내 가슴이 존나 크지? 어, 제트컵 사실 사이즈 질 줄 몰라, 제트컵 어, 제트컵이 제일 큰 거니까 무조건 난 큰 걸로 작은 것들은 취하죠 작은 것들한테 관심이 없는 새끼 어, 지금 비가 오네? 어, 비 멈춰 내가 멈추려고 하면 멈춰 어, 내 말을 안 따르시 세계 멸망시키지 어, 나는 내 마음대로 할 수 있어 어, 야외 노출을 즐겨 가슴을 까줄게 가슴을 까줄게 어, 배만 까버렸어 가슴 못 까버렸어 어, 쫄려, 쫄려 풍기, 물란제 워우, 워우 지금 아무도 없네 새벽이라 어, 낮이든 밤이든 안 가리고 설쳐 월, 월 어, 지금 물이 밖에서 난 스마일러시겠어 지금 불이 밖였어 난 전화 뛸게 어, 5초 4초 3초 신호등 진입 예에에에에에에에에에에에에에 감사합니다.